ప్రైజ్ ద లార్డ్. ఈ దిన జీవవాకు మత్తయి సువార్త 10వ అధ్యాయము 38వ వచనం. తన సిలువను ఎత్తుకొని నన్ను వెంబడింపనివాడు నాకు పాత్రుడు కాడు. ప్రియమైన దేవుని కుమారుడా కుమార్తె, సిలువ అంటే మరణానికి చిహ్నం. రోమువారు మరణశిక్ష అమలు జరిపే విధానం అది. సిలువ ఎత్తుకోవడం అంటే అలంకారిక భాషలో స్వార్థం, దాని ఆశలు, ఉద్దేశాలు, ఏర్పాట్లు ఇవన్నీ నాశనమయ్యే స్థితికి ఇష్టపూర్వకంగా సాగి వెళ్ళడం. అంటే బాధలు, కించపరిచే విషయాలు, విషమ పరీక్షలు అనుభవించేందుకు మనసు కలిగి ఉండటం. యేసును అనుసరించకుండా సిలువనెత్తుకొని వెళ్ళడం కష్టతరమైన, దుఃఖకరమైన విషయం. దాన్ని ఎత్తుకొని ఆయన వెంట వెళ్ళడం విడుదల, ఆనందం, ఆశలను, లోకాన్ని త్యాగం చేసుకోవడం. తపస్సు ఇలాంటివన్నీ మనం ఆయన అనుసరించకపోతే వ్యర్థమే. యేసు ప్రభు లూకాసు వార్త 9వ అధ్యాయం 23వ వచనంలో ఇలా అన్నారు: ఎవడైనను నన్ను వెంబడింప గోరినెడలా తన్ను తాను ఉపేక్షించుకుని ప్రతిదినం తన సిలువను ఎత్తుకొని నన్ను వెంబడింపవలెను. ప్రతిరోజు అనే మాట చాలా ప్రాముఖ్యమైనది. ప్రతివాడు తన గురించి, క్రీస్తుని గురించి తనకున్న అభిప్రాయాన్ని ప్రతి ఉదయం మననం చేసుకొని ఎప్పటికప్పుడు గుర్తించుకోవాలి. ఒకసారి చేసి ఊరుకొని తర్వాత మర్చిపోతే మనం దారి తొలగిపోతాం. స్వార్థ త్యాగం, తనను పరిత్యజించుకోవడం నిజమైన క్రైస్తవ్యంలో ప్రధానమైన భాగం. తనను హెచ్చించుకోవడం, తనను తాను గుర్తించి గొప్పగా ప్రవర్తించటం మొదలైన వాటిని బోధించే అన్ని వేదాంతాలకు ఇది వ్యతిరేకం. బైబిల్ ప్రకారం మనుషులందరి విషయంలో నేను, అహం అనేది భ్రష్టం, పాపభరితం, మరణానికి పాత్రం అయినదే. ఇది కేవలం శరీరం ఒక్కటే కాదు, స్వభావ సిద్ధంగా, వ్యక్తి మొత్తంగా, అంటే అతని ఆలోచనలు, కోరికలు, చర్యలు అన్నీ నేను క్రిందకు వస్తాయి. తన కోసమే జీవించే వ్యక్తి దేవుని కోసం జీవించటం అసాధ్యం. అయితే దేవుని కోసం జీవించటం అన్నది మనుషులకున్న ముఖ్య విధి, ఆధిక్యత. ఏదో ఆదివారం వచ్చినప్పుడు లేక శ్రమల దినాలని ప్రకటించుకున్న మనం ప్రతి దినం క్రీస్తు శిలువను జ్ఞాపకం చేసుకుంటూ మనల్ని మనం క్రీస్తుకు సమర్పించుకుంటూ మన జీవిత కాలం అంతా మనం ముందుకు సాగుదాం. ప్రార్థన చేసుకుందాం. మా ప్రియ పరలోకపు తండ్రి, ప్రతిదినం మమ్మల్ని మేము తగ్గించుకొని మా సిలువను ఎత్తుకొని నేను వెంబడించులాగున మీ ఆత్మ సహాయమును మాకు అనుగ్రహించండి. మీ ఆత్మ సహాయమును మాకు అనుగ్రహించమని మా ప్రభువైన యేసుక్రీస్తు నామములో అడుగుచున్నాం తండ్రి. ఆమేన్, ఆమేన్, ఆమేన్. 34వ వచనములు